วัสดีครับ พันศักดิ์สืบฮอยฮักอีสานครับผม มื้อนี้หาปลาครับพี่น้อง กับทีมงานนะครับเนาะ นี่ครับผม ฝั่งนี้สั้นดีวะ เอาไว้ว่าไรมันคือหนักเลย บัวผมไปถึงเลย มาทางพี่ ไปทีเดียวเลยไป เออ เอา ไอ้อยู่ โอ้ มันหลายโพดดินี่ หลายโพด มันบ่ไปวะ เดี๋ยวมันต้องเอาทางข้างไป ไม่ โอ้ แต่มันเล็กมากนะ เจ้ายาสูบพ่นน้ำบ่ได้พัน มา ไปก็เอาไปรถพุ่น โอ้ ลืมตัวนั่น ยังไงบ่ได้ปอง เรียบร้อย วันนี้ไปหาแหมาวันนี้ สำครบแล้วมึงบ่ได้ขึ้นคู่บ่ได้อะ โดดขึ้นคู่บ่ได้ เอา ไปหาแหมา จัดการเรียบร้อยแล้วครับ โอ้ ครับผม ก็หลังจากที่เอาจอกออกเรียบร้อยแล้วครับเนาะ เอา ว่าได้มันบ่อนมาครับ พระเอกว่าน่ะ ฮะ โอ้ย ตาย วางแต่ น้ำเลิกแต่ว่าเป็นคลองครับพี่น้อง บางคนเพิ่นก็เอาอยู่ โอ้ย บางคนอุ้มปลาขึ้นเนี่ยฮะเนี่ย เอา ปาด โอ้ พี่น้อง เพิ่นก็หาอยู่หากินนี่กันครับผม ทางนี้ก็เอากัน อยู่ไหน อยู่ไหนวะ อยู่ไหนวะ นั่นเดี๋ยวบ่อนนี่เดี๋ยว นั่น อู้ มัน เอา มันอยู่ทางเพิ่น อยู่ทางเฮา โอ้ย มันอยู่ทางเฮาแล้วว่าหั่น แม่น เพิ่นนี่เข้าไปหาของเพิ่น เอาอะไรหรอกวะเว้ย บ่เอา มึงเอาเรื่องจอกให้หมดเลย เดี๋ยวเอาแหใหญ่ก็มาลากกันเลยนี่ นี่เอาเรื่องจอกให้หมดนี่ บัว นี่มันเรื่องจอกนี่ให้หมดนี่นะ โอ้ย มันไป มันมีแต่ปลาตอง มีแต่ปลาตองอย่างเดียว ฮะ เดี๋ยว ไอ้ฝนบ่เป็นมือกล้องให้เนาะ มันลงน้ำเลยไหม ขึ้นก่อน ขึ้นก่อน ให้มันปลาบ่อนนี่ไว้กันนะ เร็ว ขึ้นก่อน เร็ว เออ หน่อย ถ้าไม่ซื้อหนึ่งหยันบ่ขาย พี่น้อง หนาวอีกบัด ใส่ ยกขึ้นมากัน แกว่ากันน่ะ ได้หลายปานใด โอ้ย คนละฝั่งพี่น้องเอ้ยบัด ผลงานครับผม บ่อนน้อยก็มีอยู่ แต่ว่าน้ำก็เลิกจักหน่อยครับ ฮะ บ่แม่นจักหน่อยติ เลิกเติบเห็นนี่แล้วติ นี่บ่อนนี่มื้อนี้ โอ้ เป็นตาคือบ่เนาะ เฮาบัดนี้เนาะ ไทเฮา หลวมมันพอครับ ลุ้นมันกันนะบัดนี้คุณ เอ้า มันคือบ่อนอยู่ทางข้างพุ้นนะ เอ้า ลุ้น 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 มึงอย่าบาดกันนะ บาดดีเนี่ย บ้า มีจักตัวบ่ บ่มีอีหยัง เกิดได้ยัง ยังเข้าไปใกล้ นี่ จังเสีย ปลาอีหยังเนาะบัดนี้เนาะ เอ้า ถุงอันนั้นบ่เอามาติ ถุงอยู่ฝั่งทางพุ้นค่ะ โอ้ เอ้า เดี๋ยวรอไปเอาจักบาทได้ก่อนเถอะนะ ไปเอาถุงปลามาก่อน บาท เนี่ย มันเป็นจังซี่ เบิ่งนำกันแท้ๆ มากันนะ ได้ปลาหยังแน่มื้อนี้ เห็นบ่ เห็นเบิดบ่ เนี่ย อันนี้เขาเอิ้นปลาไทย นี่ครับ อันนี้ปลาเสี่ยม อันนี้ปลากา อุ้ย อันนี้ปลาบู่ ปลาตรงตัวปลาเสี่ยมนี่ อุ้ย เดี๋ยวจังซี่พี่น้อง สุดยอด สุดยอดครับผม หาอยู่หากินมื้อนี้ แต่ว่าก็หมานแน่ บ่หมานแน่วะครับ ปลาเสี่ยมตัวนี้เนี่ย อู้ หนาว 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 ปลาตอง ปลาเสี่ยม ยังบาดกันนะ ไปอีก บอกว่าให้แปะฟัง ฟังไปได้ขนาด เอ้ย ยังบาดกันนะ เอ้ย ปลากระเงี้ยงหน่อยตัวหนึ่ง โอ้ ปลากระเงี้ยงหน่อยตัวหนึ่ง เอา หมานเลยกู ปลากระเงี้ยงครับผม โอ้โห พันนัด จัดตัวหนึ่งครับพี่น้อง จบแล้วครับวันนี้พี่น้อง วันสุดท้ายก็เอาดังขึ้นมาครับ แต่ว่า โอ้ ก็พอดีจักเล็กจักน้อยอยู่ครับผม มันติดดังเนาะ ฮัก ใจว่าโชคง่ายว่าลูก เฮ้ย มันไงนะ โอ้ย พี่น้องเอ้ย บัดนี้ เอ้า ยกขึ้นสูงๆ กันว่ากันนะ โอ้ย หนาว ลูกไส้ก็หนาว พี่น้องเอ้ย บัดนี้ แต่ว่า บ่ว่าแต่ลูกไส้หรอกว่าติ แต่พ่อก็หนาวกัน โอ้ ก็พอได้อยู่ได้กินครับผมพี่น้อง บ้า พร้อมกับทีมงาน โอ้ นี่ปลาหยังแน่เลยอยู่เนี่ย เอา โอ้ ปลากระเงี้ยงก็มี ปลากระเงี้ยง ปลาด ปลากระเงี้ยงนี่ เบิ่งบรรยากาศจักเล็กจักน้อยพี่น้อง เอาขึ้นมา ปลาตองมาก็ได้ ก็ได้นั่น นี่ปลาตองให้พี่น้อง หอยเชอรี่ไหม ตีจังได้กินบ่ครับบัดเนี่ย คิดว่า หลังจากหามาได้เรียบร้อยแล้ว ว่าสิลาบแล้วครับ ลาบ แม่นครับ ก้อย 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 ก้อยใส่แดงครับ จัดไปเฮาบัดเนี่ย โอ้ย นก แต่ว่าตอนหาก็บ่ทันให้เบิ่งนำเด้อพี่น้องเด้อ ได้มากองเอเล่เลย โอ้ แม่นบัดนี้พี่น้องเอ้ย สุดยอด สุดยอด โอ้โห สูตรได้ก่อนครับนี่ สิปิ้งซะก่อนค่อย ปิ้งแล้วยังมาฟักครับ ปิ้งแล้วค่อยมาฟัก ขั่นใส่บักนาวเนาะ ปิ้งแล้วเลี้ยงเอาฮะ อาจจะมันสิอยู่ไกลจักหน่อย พ่อเลี้ยงมดแดง มาเด้อพี่น้อง มาม่วนนำกันเด้อบัดเนี้ย พันดีกำลังลกนก ปลา ล่นแล้ว อันนี้ล่นแล้ว ล่นแล้ว โอ้ อันนี้ล่นแล้ว ใส่บัวแต่ว่าคนอันนี้ปิวเสียจักหน่อย บ่เป็นหยัง ค่อยเอาออกใหม่ เอาออกใหม่ พาเข้าไปงมหอย โอ้ นี่อยู่ใต้ท้องเรือนี่แหละครับ ว่าจะพากันลงงมหอยว่าหั่นวะ ไม่ เจ้าอย่าเรือเพิ่นล่มเมื่อล่ะ หอยเชอรี่มันอยู่นำจั่งใดอะ ปิ้งหึมๆ จักหน่อยว่าติ แม่นครับ แม่บ้านมาแต่ทางไหนบุบัดนี่ เป็นแม่ครัวครับพี่น้อง บุ้ย ฟัก แต่ว่าเสียงบ่ใหญ่ปานใด อย่ามันเหี่ยหลายเด้อล่ะครับเด้อ ได้ปลาตองมา เอ้า ลองมึงกันหนัง ว่าสิมันสิออกบ่ครับ อ๋อ ออกอยู่ครับ ออกอยู่ อ๋อ นั่น ออกดีอยู่ครับ ออกดีอยู่ โอ้ย การเฮ็ดปลาตองครับพี่น้อง นี่ เฮ็ดออก โอ้ย สิ้น สิ้นผูกก็เยื่อย มีแต่สิ้นออกอย่างเดียว นั่น มันเองสิ โอ้ย พี่น้องเอ้ย บัด เนี่ย สิ้นออกนะครับ สิ้นดังออกเลย แต่ว่าอาจสิตัวบ่ใหญ่ปานใด แม่นครับ กะพอได้จัก พอได้ จักได้จักหน่อยอยู่ ว่าจั่งใด๋ก่อครับ โอ้ ถือปลาคนใหญ่อยู่ เบ็ดหัก โอ้ย ไปดึกเบ็ดฝรั่งอยู่ว่าเบ็ดหักอะ เออ นั่นกว่าแล้ว มื้อนี้ก็มาตำเทื่อนึงอยู่ ไปดึงเงินเสียกายก็บ่หักครับ เสียกาย โอ้โห พอแล้ว พอแล้ว เฮ้ย ผลงานเฮา ผลงานเฮามื้อนี้ นี่ครับ ปลา พี่น้องเอ้ย เฮ้ย ปลายังอยู่ในหั่นเนี่ย ปลาคอ มีแต่ปลาคอเลยครับ โอ้ จง อันนี้จงไปใส่ไปกินบ้านเด้อ ครับ ต้มกินเท่านี้ก็พอแล้วเฮาบัดนี้ โอ้ พี่น้องนี่ นะ เฮ้ย แรงว่ามากกว่าสิตกเลย นั่นสิวางสินะ ว่าตกบ่ยังว่าตกปั๊บปั๊บนี่สิตกค่อยๆ ไม่หักพอเลยอยู่เดี๋ยว ไม่ถึง ที่เพิ่นเว้ากันบ่แม่นหยังดอกพี่น้อง เบ็ด เบ็ดลูกได้ โอ้ มันบ่สู้เบ็ดอันคนไทยดอก บ่สู้เบ็ดคนอีสานเฮาดอก เนี่ยเบ็ดฝรั่งก็จะว่าหักพี่น้องเอ้ย ปลาโดไงมันดึง หื้อจังได๋วะหั่นน่ะ ปลาโดไงดึง โอ้ย เอาบ่อยู่พี่น้อง ดึงบ่เดียวคันหักโคไป นี่ครับ สั่ง พ่อครัว ตรงเนาะ สั่งตรงมาจากไสครับ จากบ้านโนนครับ จากบ้านโนน ครัวปลาโดครับพี่น้อง นั่นละ ของแซ่บ ผักอีตู่ครับพี่น้อง โอ้ย เบิ่งบักหอยดูปะ งมมาเรียบร้อยแล้วครับผม หอย อันนี้ภาษาไทยเขาเอิ้นหอยหยังครับเนี่ย หอยอีกี้เหรอ น้องพักว่าหอยหยังก่อน หอยตุ๊กกี้ หอยตุ๊กกี้ หอยจีบจี้หรือว่าหอยบ่วง หอยหยังก็บ่ฮู้ละ โอ้ย มีหอยจูบนำครับผม หอยกาบน้อยก็เป็นไง เห็นมีเงี้ยเป็นเอิ้นหอยกาบเลย ติ ไงกาบฟ้ามันเอิ้นหอยมื้อนี้แหละ ไงก็โทรศัพท์ ถ้าหากว่ามันหน่วยใหญ่กว่านี้ เขาเอิ้นหอยกาบใหญ่ว่าติ หอยกาบ หอยกาบ ติ มันใหญ่ส่ำฝ่ามือหมดละไป เป็นจังซี่ละไป เป็นจังซี่ละ แต่ว่าอันนี้หอยจีบจี้ซะก่อน หอยจีบจี้ อันใหญ่มากจังสิเป็นหอยกาบ เบ็ดมันหักหลาย หักอีกแล้ว ครับ ข้างหม้อไปเรียบร้อยพี่น้อง แดดนะ มุ้งหน่อย กินหยังลูก โอ้ย กินบักม่วงฮ้องท้อง พี่น้องเอ้ย บัด ซ้ำได้กินข้าวหั่นวะ กินข้าวปลา กินหยังก็แซ่บครับผม โอ้ เพิ่นบักนาวใส่ลงไป เพราะว่าฟักเรียบร้อยแล้ว ฟักเรียบร้อยแล้วครับ แต่สิคั่นออกอย่างเดียว โอ้ย ส้มปาก เดี๋ยวเห็นบักนาวแล้วก็ได้ หอยสลิดไหม ผักเขาอยู่ไสล่ะ มันไม่มีหรอ เอาแบบง่ายๆ กิน ลูกทุ่ง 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 กับบรรยากาศ เมื่อยๆ ล้าๆ มากก็คิดว่าสิแซ่บอยู่ครับผม ก็แซ่บเหมือนกันแหละ เอาซิม ซิม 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 น้ำลายแตก ไม่ขาดยังบ่ครับ ปลาปูปลาเงยจะว่าเต็มซ้ำปานนี้เดี๋ยวนี้ เฮ็ดจั่งใด๋สิกินเหลือ โอ้ บ่แม่น เฮ็ดจั่งใด๋สิกินเบิด บัดนี้ เด็ดเลย ทั้งต้มปลา ทั้งต้มปลา ทั้งก้อยปลาครับผม มา เอาชาปลาเรียก บรรยากาศดีครับพี่น้องเอ้ย เบิ่งเนี่ย เอ้า สิบ่ได้เผาหม้อถิ่มติครับ บ่มีได้เผาครับ คือจั่งอันลุกแฮงจั่งซี้ฮะเนี่ย นี่แหละ มันลม ติ เอาไว้งั้นเล่นบ่ เอาสิเลย มันลมไกล หม้อ ป๊าด พี่น้อง มันพัดไปไกลหม้อทั้งเด็ดทั้งทีเลย เฮ้ย มันรอด พี่น้อง กดลวงลวง มา ปรุงไป ได้ปรุงยังพันนั้น ว่าครับ ร้อยเยอะไหมครับผม ปรุงไปนั่นน่ะ อะไรจะไป บ่ได้ปวดให้มาคำกันมาผม สุดยอดเลยพี่น้องเอ้ย บัด ปาด ผงชูรส ผงชูรส ห่อ 5 บาท ห่อมาเบิด เอาใส่เบิดเลยติ ใส่กุมกา บ่ใส่ตะมา เขาขวดให้มาขามบ้านผม ปลาโดมันเนื้ออ่อนอยู่ แล้วมันก็น่าพานัดบัด โอ้ย ฮู้จักความอยู่ตั๊ว คำว่ามันฮ้อนอยู่เด้ เป็นยังไงครับ นี่ ครับเลยพี่น้อง จิ้ม โอ้โห นิ่ง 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 มึงไปตำมัน มึงได้ขวมเลยเหรอ โอ้ เป็นจังได๋บัดนี้ โอ้ย สุดยอดพี่น้องเอ้ย บรรยากาศมื้อนี้ มาเด้อพี่น้อง มากินนำกันครับผม คุณพ่อๆ ก็มา เอ้า เขาลองซิมมันกันนะ โอ้ ซิมแล้ว ซิมแล้ว โอ้ แซ่บขนาดเลย นี่ เอา ก้อยปลาเลย เอาซิมก้อยปลา เอาลองมันกันนะ เอา โอ้ สุดยอด สุดยอด โอ้ ให้โปหนึ่งพี่น้อง เอา เข้ามา เข้ามา เวียนกัน จัดไปเฮาบัดเนี่ย เบา เป็นหยังคือเกรงใจลูก ลูกเกรงใจติแบบเนี้ย บ่ต้องเกรงใจ บรรยากาศพี่น้องเอ้ย สุดยอด เย็น มันเย็นไปแล้วเนาะ อากาศดีปาน โอ้ย ลมแฮงปานนี้คราวเดียว เตี้ย เย็น มันติดมือเนาะน้องค่ะ ผักขี้เหล็ก แซ่บ แซ่บบ่ลูก มาบ่ทันได้กิน โอ้ ป๊าด มาคำเขามันน่ะ โอ้ย เนาะ นี่ละ คำเดียวอิ่มเลย แม่มัน โอ้โห คักคักพี่น้องคัก แต่ว่าตีแต่ว่าซ้อนเอามาการเดียวว่ามันสิทัพพีบ่รอดสุดเอาบัดเนี่ย ส่วนนี้ กินข้าวปลาครับผม ต้มปลาโด ต้มปลาข่อ ปลาบู่ ปลาพี่ไอ้ ปลาบู่กับต้มน้ำอยู่ติ โอ้ ปลาบู่ มาเด้อพี่น้อง มากินนำกันนะครับเด้อ ไม่ไปปล่อยยืนอยู่ไกลสิเดี๋ยวนี้ อุ้ย อิ่มแล้ว ไปกับแม่นางนี่นัด เอาจังซี่ก็ได้ มันจะค่อยบรรทุกได้หลาย ติ โอ้ กินไปนำละฮ้อนไปนำเรื่อยๆ ติ โอ้ ทิ้งน้ำได้ปะ ทิ้งน้ำไว้เห็นดิ เอาปะ มันเผ็ดจังเลย คักเลยพี่น้องเอ้ย มันคัก เผ็ดได้อยู่ เผ็ดได้อยู่ แต่ว่าทางหนึ่งถามหาน้ำก่อนแล้ว หลังจากที่ว่าไปหามาได้เรียบร้อยแล้วเนาะครับเนาะพี่น้อง เอาจัดไป เอาจัดไป ค่ำกันนะ เฮ็ดจั่งใด๋ ต้มปลาใส่ผักขาติ โอ้ย สุดยอด เอาน้ำ โอ้ย น้ำกินไปทางไหนเนาะ เนาะ ตับข้าวดีครับ ติ โอ้ย คุยก้อยปลาบาดนี้พี่น้อง ทำยังไงเห็นไหม โอ้ คักเด้อ เฮ้ย มาหาหัวแม่ง เดี๋ยวเปิดปลาไว้ แก้วผมบ่มี โอ้ย เนี่ย สนุก ลอกออกคือยังกลัว นั่นยำเหลือกินเลยเบิด แกบ่ได้ครับ น้ำมันร้อน น้ำเลย กินข้าวไปไหม เนี่ย นอนหัวอยู่นี่ ได้เปรียบหมู่วะ อย่าเด้อ ฮะ โอ้ย บ่ อันนี้นี่ก็มีแล้วครับ อันนี้ก็มีแล้ว ปลาบักถั่วก็มีอยู่ สบาย เฮ้ย มันเลี้ยงบักถั่วนะ โอ้ ใส่จังสิไปยัง บ่ ใส่ โอ้ มาเลยเนาะ ปาดโถ่ จับ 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 เอาหมู่บ้านรถแห่บ้านหัว บ้านผีว่า แกะให้เนาะ โอ้ คักขนาดเลย เนี่ย แซ่บคักเลย เห็นบ่ สองเต้าจาดลงไป เพิ่นมาใส่กุ้งพี่น้องเอ้ย ไป เอาสิย้ายไปทางนี้แหละครับบัดเนี้ย โอ้ น้ำกำลังบก ครับผม เป็นไงครับ แซ่บบ่มื้อนี้ คิดว่า ผลสรุปของเฮา แซ่บครับ แซ่บ หัว ฮะ เหลือแต่หัว เหลือแต่หัว มาพี่น้อง มากินนำกันครับผม ก็สำหรับตอนนี้ก็ขอฝากไว้เท่านี้เนาะครับเนาะ ขอบคุณหลายๆครับ ที่ติดตามได้รับชมครับผม สวัสดีครับ ครับ สวัสดีครับ ครับ ครับผม